包个大风。去博个大风，大家好，我是悉尼老高，我现在回新疆了，看看美丽的乌鲁木齐，谢谢大家收看。乌鲁木齐市笼罩在雾霾之中，灰蒙蒙看不清，高楼大厦都看不清，晃晃悠悠的。Ladies and gentlemen, our aircraft will be landing soon. Please make sure that your seat belts are fastened and keep your mobile phones in flight mode or turn them off. Thank you.晴天，雪还没化完呢，那前两天才下的雪好像。女士们、先生们，我们已降落在目的地机场，飞机还将滑行一段距离。为了您和他人的安全，请不要站立，不要离开座位或打开行李架，以免行李状态。待飞机完全停稳后，我们将调亮客舱。